ยายปามาเจอหญ้าตั๊กแตนพี่น้อง แม่นบ่นี่พี่น้อง ยายปาเห็นเพื่อนๆ เก็บกันเด้ ไม่รู้จะเก็บตรงใด ดอกมันกินได้บ่เนาะ เดี๋ยวยายปาจะเก็บเด้อพี่น้อง เป็นเต็มเลยพี่น้องนี่ เห็นบ่ ใช้มือเด้อพี่น้องนี่ เก็บไปก่อน กินได้บ่กินได้ ใครเคยกิน บอกยายปาทีเด้อนี่ ป๊าด นักแท้นักว่าแหม ขึ้นเต็มเลยพี่น้อง กำลังงามงามกันเลยพี่น้องนี่ มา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 เก็บ ป๊าด ใครฮู้ว่ามันกินได้บ่พี่น้องนี่ เห็นบ่ เนี่ย แม่นบ่ แม่นหญ้าตั๊กแตนบ่ ใครรู้ ใครเคยกินบอกยายปาทีเด้อพี่น้อง นี่ งามงาม คอมเมนต์มาบอกยายปาทีเด้อ แล้วเดี๋ยวถ้ากินบ่ได้ ใครที่เคยกินที่รู้นะ บอกยายปาที แล้วเดี๋ยวถ้ากินบ่ได้ยายปาก็จะทิ้งเนาะ แต่ยายปาเคยเห็นเพื่อนๆ ทำคลิปนะ ว่ามันเป็นหญ้าตั๊กแตนเด้พี่น้อง ป๊าด งามแท้งามว่าแหม เอ้า ไปใสล่ะ เอาไปวางไว้ใสนี่ ดูพี่น้อง เต็มเลยเป็นพืดเลย ที่ออกดอกก็มี บ่ออกดอกก็มีเด้พี่น้องเด้ ยายปาก็โทรไปถามอาต้อยเด้ มันแม่นหญ้าตั๊กแตนบ่เนาะ เนี่ยนะคะพี่น้อง นี่จัดงามนี่ เก็บเก็บเก็บพี่น้อง นี่ เห็นบ่ แม่นบ่ ใครเคยกินบ่ นี่มันมีฟักด้วยเด้พี่น้อง นี่ฟักมีเด้พี่น้อง ฟัก กินได้บ่ พี่น้อง ใครรู้บอกยายปาทีเด้อ นี่ มันมีฟักด้วยเด้ เห็นบ่ นี่ ยายปาเห็นเพื่อนๆ ทำคลิปกันเด้ ว่ามันกินได้นะ ยายปาก็เลยมาเก็บเนาะ ยายปามาเจอ เดินเลิกงานมาเจอพอดี ยายปาก็เลยเก็บนะพี่น้อง ใครรู้บอกยายปาทีนี่พี่น้อง เห็นบ่ ฟัก นี่ งามงาม ออกดอก ดอกมันกินได้บ่ อีหยังได้บ่พี่น้อง ใครรู้ช่วยบอกยายปาทีเด้อพี่น้อง คอมเมนต์มาบอกยายปาที ตรงนี้ยิ่งงามพี่น้อง ดูดูดู นี่ เห็นบ่ มามามา ช่วยกันเก็บพี่น้อง ยอดอวบอัน นี่ เห็นบ่ กำลังมีฟักก็มีเด้ นี่มีฟักอ่อนๆ นี่ ยายปาจะเก็บไปนะพี่น้อง แล้วใครคอมเมนต์มาบอกยายปาทีว่ามันกินได้บ่นะ ถ้ากินบ่ได้ยายปาก็จะทิ้งเด้พี่น้อง แต่ถ้ากินได้ก็เขียนมาบอกยายปาทีเด้อ มันแม่นบ่ หญ้าตั๊กแตนแม่นบ่พี่น้อง เนี่ย ก็ออกฟักนะ ยายปาเห็นเพื่อนๆ ทำคลิปเด้ ยายปาบ่เคยกินนะ เพิ่งเคยเห็นเด้เนี่ย เนี่ย มันเป็นแบบนี้เด้พี่น้อง เนี่ย นี่กำลังงาม อวบอันเหลือเกินพี่น้อง ดู นี่ เห็นบ่ เก็บ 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 เร็วๆ พี่น้อง เก็บ เก็บ ยอดอวบๆ บ่มีคนเห็นพี่น้อง บ่มีคนเห็น เก็บนะ นี่อีกพี่น้อง นี่ เห็นบ่ งามงาม คลิปนี้ยายปาก็ลงแค่นี้ก่อนเด้อจ้าพี่น้อง ใครรู้บอกยายปาอยู่ อย่าลืมคอมเมนต์มาบอกยายปาเด้อพี่น้อง มันแม่นบ่นะ คลิปนี้ก็ขอลงแค่นี้ก่อนเด้อจ้า สวัสดีค่ะ